అసలే చలికాలం, ఒంట్లో బాలేదు, రోజంతా దగ్గు, సర్ది. దీనికి మన దగ్గర ఒక రెమెడీ ఉంది. హలో ఎవ్రీవన్, ఎలా ఉన్నారు? ఈ చలికాలంలో కోల్డ్ అండ్ థ్రోట్ ఇన్ఫెక్షన్ చాలా చాలా పెయిన్ఫుల్, అసలు మస్తు చిరాకైతుంది. కోల్డ్ అండ్ థ్రోట్ ఇన్ఫెక్షన్కి ఒక రెమెడీ ఈరోజు చూపిస్తాను. అది దీనికి చాలా చాలా ఎఫెక్టివ్. నేను చాలా ఇయర్స్ నుంచి యూజ్ చేస్తున్నాను. నాకు కోల్డ్ కూడా అంత ఈజీగా రాదు. ఒకవేళ వచ్చేటట్టు అనిపిస్తే కనుక డెఫినెట్గా ఇది చేసుకొని తాగుతాను. ఆల్సో కొంచెం వెదర్ చేంజ్ ఏమైనా అనిపించినా కూడా ఇది డెఫినెట్గా చేసుకొని తాగుతాను. ఇది చేసుకోవడం చాలా సింపుల్ అండ్ సూపర్ ఎఫెక్టివ్, చాలా పవర్ఫుల్. మీ కిచెన్లో ఉండే ఇంగ్రీడియంట్స్తో ఈజీగా చేసుకోవచ్చు. సో లెట్స్ గెట్ స్టార్టెడ్. ఫస్ట్ కావాల్సింది ఒక ఫ్రెష్ జింజర్ చిన్న ముక్క తీసుకొని పెట్టుకున్నాను. ఈ జింజర్ని కొంచెం క్రష్ చేసుకోవాలి, కచ్చాపచ్చగా దంచుకోవాలి. ఇట్లాంటి ఒక ప్యాన్ తీసుకుంటున్నాను. ఇది స్టవ్ మీద పెట్టుకోవాలి. ఈ ప్యాన్లో కొంచెం వాటర్, ఇందులో కొంచెం పసుపు, ఆల్రెడీ క్రష్ చేసి పెట్టుకున్న జింజర్ ఇందులో వేసుకోవాలి. నెక్స్ట్ ఇందులో ఒక సినమన్ స్టిక్ చిన్నది అండ్ 2 ఇలాచి, కార్డమమ్ అండ్ 5 to 6 క్లోవ్స్. నెక్స్ట్ 2 to 3 ఫ్రెష్ లీవ్స్ ఆఫ్ మింట్, పుదీనా కొంచెం క్రష్ చేసుకొని వేసుకుంటున్నాను. నెక్స్ట్ పెప్పర్ పౌడర్. పెప్పర్ పౌడర్ చాలా చాలా ఇంపార్టెంట్. నేను 1/2 teaspoon వేసుకున్నాను. నెక్స్ట్ 1 spoon ఆఫ్ జాగరీ వేసుకుందాం. మీకు నచ్చినంత వేసుకోండి. ఇందులో కొంచెం క్యూమిన్ పౌడర్ కూడా వేసుకోండి, జీలకర్ర పొడి. ఈ పౌడర్ లేకపోతే ఫ్రెష్ జీలకర్ర అయినా వేసుకోవచ్చు. ఇది బాగా మరగాలన్నమాట. ఇంకో 2 to 3 minutes మీడియం ఫ్లేమ్ మీద పెడుతున్నాను నేను. ఇందులో అజ్వైన్ కూడా వేసుకోవచ్చు. నా దగ్గర ఇప్పుడు లేదు, సో నేను వేయలేదు. మీ దగ్గర ఉంటే డెఫినెట్గా వేసుకోండి. నేను చూపించిన వాటిలో 1-2 ఇంగ్రీడియంట్స్ మిస్ అయినా పర్లేదు. జింజర్ ఇంకా పెప్పర్ అయితే చాలా చాలా ఇంపార్టెంట్. సో అవి మాత్రం మిస్ అవ్వకుండా ట్రై చేయండి. అండ్ మీ దగ్గర అజ్వైన్ కానీ తులసి కూడా ఉంటే అజ్వైన్ అండ్ తులసి కూడా వేసుకోండి. ఇది బాయిల్ అయిన తర్వాత స్టవ్ మీద నుంచి దింపేసి ఒక చిన్న లెమన్ని గ్లాస్లోకి స్క్వీజ్ చేసుకోండి. ఈ బాయిల్ చేసిన దాన్ని స్ట్రెయిన్ చేసుకొని గ్లాస్లోకి తీసుకోండి. ఇదే సింపుల్ అండ్ హెల్దీ కషాయం ఫర్ కోల్డ్ అండ్ సోర్ థ్రోట్. టేస్ట్ వైజ్ కూడా చాలా బాగుంది. మీ దగ్గర బెల్లం లేకపోతే హనీ కూడా యాడ్ చేసుకోవచ్చు. బట్ మేక్ ష్యూర్ హనీ లాస్ట్లో యాడ్ చేసుకోండి, వైల్ బాయిలింగ్ మాత్రం వేసుకోవద్దు. ఈవెన్ లెమన్ జ్యూస్ కూడా లాస్ట్లోనే వేసుకోవాలి హనీతో పాటు. మామూలుగా నాకు కోల్డ్ అంత ఈజీగా రాదు. నేనేం చేస్తానంటే ఎవ్రీడే తప్పకుండా కొంచెం వామ్ వాటర్లో క్రష్డ్ జింజర్ వేసుకుంటాను. అది వేసి తాగుతాను. అట్లీస్ట్ 1 glass తాగుతాను. సో ఇది నేను ఇంతకుముందు చాలా రెగ్యులర్గా చేస్తుండే. సో నాకు ఆల్మోస్ట్ 3 years వరకు ఒక్కసారి కూడా ఎంత డ్రాస్టిక్ వెదర్ చేంజ్ అయినా నాకు కోల్డ్ రాలేదు అస్సలు. డ్యూ టు సమ్ రీజన్స్ నేను మధ్యలో ఆపేసాను ఇలా జింజర్ వాటర్ తాగడం అండ్ ఈ వామ్ వాటర్ తాగడం. ఆ టైంలో నాకు చాలా రెగ్యులర్గా కోల్డ్ వచ్చింది. సో నాకు అప్పుడు అర్థమైందనమాట ఈ నా ఇమ్యూనిటీ అప్పుడు తగ్గింది అని. సో ఇమ్యూనిటీని బూస్ట్ చేయడానికి నేను చెప్పినట్టు ఎవ్రీడే కొంచెం వామ్ వాటర్లో జింజర్ వేసుకొని తాగండి.
యూ కెన్ యూస్ క్రష్ జింజర్ ఆర్ జింజర్ పౌడర్ కూడా యూస్ చేయొచ్చు. నేను చూపించిన ఈ రెమెడీ ఇది రిలీఫ్ కోసం మాత్రమే, కానీ ఇది కంప్లీట్ క్యూర్ అయితే కాదు. మీకు వెదర్ చేంజ్ అనిపించినా ఆర్ కోల్డ్ వచ్చే సిమ్టమ్స్ కనిపించినా డెఫినెట్గా ఇది చేసుకోండి, ఇది హెల్ప్ఫుల్ ఉంటుంది. దిస్ ఇస్ ద బెస్ట్ రెమెడీ ఫర్ కోల్డ్ అండ్ సోర్ థ్రోట్. ఈ స్టోర్ బాట్ మెడిసిన్స్ కన్నా కూడా ఇది చాలా ఎఫెక్టివ్ ఉంటుంది. అండ్ ఆల్సో ట్రై టు గెట్ చికెన్ సూప్ ఆర్ ఏదైనా ఇట్లా పెప్పర్ బాగా వేసిన హాట్ సూప్ కూడా తాగితే మంచి రిలీఫ్ ఉంటుంది. మీరు ఒకసారి ఇది ట్రై చేసి నాకు కామెంట్ సెక్షన్లో చెప్పండి మీకు హెల్ప్ఫుల్ అయ్యిందా లేదా అని. మీరు కూడా ఏదైనా రెమెడీస్ ట్రై చేసినా, మీకు ఏమైనా టిప్స్ తెలిసినా, ప్లీజ్ మెన్షన్ ఇన్ ద కామెంట్ సెక్షన్ బిలో. ప్లీజ్ లైక్ ద వీడియో అండ్ మేక్ షూర్ టు సబ్స్క్రైబ్ టు మై ఛానల్. బాయ్.